އޭއެފްސީ ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ހަތަރުވަނަ މެޗުގަ ވިކްޓްރީ ބަލިވީ އަމިއްލަ ދަނޑުގަ ސިންގަޕޫރުގެ ހޯމް ޔުނައިޓެޑާ ބައްދަލުކޮށް 3 ލަނޑު 1 ލަނޑުން. މެޗުގެ ހަތަރު ލަނޑުވެސް ޖަހާފާވަނީ ދެވަނަ ހާފްގަ. މެޗުގެ ފުރަތަމަ ދެ ލަނޑުވެސް ޖަހާފާވަނީ ސިންގަޕޫރުގެ ހޯމް ޔުނައިޓެޑް. ވިކްޓްރީން ފުރަތަމަ ލަނޑު ކާމިޔާބުކޮށްފާވަނީ ހޯމް ޔުނައިޓެޑް ދެ ލަނޑު ޖެހި ފަހުން. ވިކްޓްރީގެ ހަމައެކަނި ލަނޑު ކާމިޔާބުކޮށްދިނީ ބަދަލު ކުޅުންތެރިޔާ ނިޔާޒް. މީ މެޗުގަ ނިޔާޒް ފޮނުވާލި ފުރަތަމަ ބޯޅަ. ނަމަވެސް ވިކްޓްރީ ލަނޑު ޖެހިތާ މާ ގިނައިރެއްނުވެ ހޯމް ޔުނައިޓެޑް ވަނީ އިތުރު ލަނޑެއް ޖަހާފަ. މެޗަށްފަހު ވާހަކަދައްކަމުން ވިކްޓްރީގެ ކޯޗު ބުނީ ފުރަތަމަ ހާފްގެ ކުޅުމާމެދު ހިތްހަމަޖެހުނަސް ދެވަނަ ހާފްގެ ކުޅުމާ ނަތީޖާޔާ މެދުވެސް ހިތްހަމަ ނުޖެހޭ ކަމަށް. މެޗް ކާމިޔާބު ކުރެވުމުން ހޯމް ޔުނައިޓެޑްގެ ކޯޗް ހުރީ ހިތްހަމަޖެހިފަ. މި ދެ ޓީމް ސިންގަޕޫރުގަ ކުޅުނު މެޗް ހޯމް ޔުނައިޓެޑް ކާމިޔާބު ކުރީ 2 ލަނޑު 1 ލަނޑުން. ވިކްޓްރީ މުބާރާތުގެ ހަތަރުވަނަ މެޗުގަ ސިންގަޕޫރުގެ ހޯމް ޔުނައިޓެޑް އަތުން ބަލިވި ނަމަވެސް، ރާއްޖޭގެ ނިއު ރޭޑިއަންޓް ވަނީ ސިންގަޕޫރުގަ ކުޅެ އެގައުމުގެ އާމްޑް ފޯސްއާ ބައްދަލުކޮށް 1 ލަނޑު 1 ލަނޑުން އެއްވަރުކޮށްފަ. ހުރިހާ މެޗަކުން މޮޅުވަމުން އަންނަ އާމްޑް ފޯސް ފުރަތަމަ ހާފްގަ ލަނޑެއް ޖަހާފާ ވަނިކޮށް ނިއު ރޭޑިއަންޓަށް ހަމަހަމަކޮށްދިނީ ދެވަނަ ހާފްގަ ކެޕްޓަން އަސްދަދު އަބްދުލް ޣަނީ. މިއީ ނިއު ރޭޑިއަންޓަށް ލިބުނު ޕެނަލްޓީއެއް އަސްދަދު ފޮނުވާލުމުން ކީޕަރު އަތުގަ ޖެހިފާ ނުކުތް ވަގުތު ބޮލުން ގޯލްގެ ތެރެއަށް ފޮނުވާލައިގެން ކާމިޔާބު ކުރި ލަނޑެއް. މި މެޗުގަ ނިއު ރޭޑިއަންޓް މޮޅަށް ކުޅެ ގިނަ ފުރުސަތުތަކެއް ތަނަވަސްކޮށްފާވޭ. އެގޮތުން ޑެނިއުލް ފޮނުވާލި ބޯޅައިން ހުރަސް ދަނޑީގަ ޖެހިފާވެސް ބޭރަށް ދިޔަ. ނަމަވެސް މެޗުން މޮޅުވުމަށް އެންމެ ފަހު ސިކުންތުކޮޅުގެ ތެރޭގަ އާމްޑް ފޯސްއަށް ފުރުސަތު ލިބުނު. އެޓީމަށް ލިބުނު ޕެނަލްޓީ ހުރަސް ދަނޑިމަތިން ބޭރަށް ދިޔުމުން ގުރޫޕްގެ އެއްވަނާގާވާ އާމްޑް ފޯސްއަށް ވަނީ ގުރޫޕްގެ އެންމެ ފަހަތުގާވާ ނިއު ރޭޑިއަންޓް އަތުން ސަލާމަތް ނުވެވިފަ. މީ ދެ އަހަރުގެ ތެރޭގަ އޭއެފްސީ ކަޕް ފުޓްބޯޅަ މުބާރާތުގަ ކުޅެ ނިއު ރޭޑިއަންޓަށް ލިބުނު ފުރަތަމަ ޕޮއިންޓް. ނަމަވެސް ނިއު ރޭޑިއަންޓަކީ މި މުބާރާތުގަ ރާއްޖޭން އެންމެ ކާމިޔާބު ޓީމް. ދެ ޓީމް މާލޭގަ ބައްދަލުކުރި މެޗު 3 ލަނޑު 0 ލަނޑުން ކާމިޔާބު ކުރީ އާމްޑް ފޯސް. މި ނަތީޖާގެ ސަބަބުން ރާއްޖޭގެ ދެ ޓީމަށް ވެސް މުބާރާތުގަ ކުރިއަށް ދިޔުމުގެ ފުރުސަތު ވަނީ ބަންދުވެފަ. ރާއްޖޭގެ ދެ ޓީމުވެސް އޮތީ ދެ ޓީމް ހިމެނޭ ގުރޫޕުގެ ޓޭބަލްގެ އެންމެ ފުލުގަ. ދެ ގުރޫޕުން ވެސް ޓޭބަލްގެ އެއްވަނާގަ އަދިވެސް އޮތީ ސިންގަޕޫރުގެ ދެ ޓީމް.